나는 그 싸움의 현장에서 그 노동자 노래, 민중의 노래를 부르면은 괜히 눈시울이 뜨거워져. 힘이 난다고요. 특별히 좋아하시고 부르시는 노동가요? 나는 늙어서 듣는 걸 더 좋아하는데 딸보고 한 구절 부르라고 하면 그 모라, 초라, 민중이여 라는 그 노래밖에 잘 안 떠올라. 혹시 저쪽으로 부르시겠습니까? 어쩌고 저쪽 부르다 모라, 초라, 민중이여 그 하고 그리스도무라, 초라, 민중이여 그 나라, 민중이여 그 나라, 진기부리 총. 그리스도무라, males, 멈추고 나라, 민중이여 그 나라, 기고, 이런 여성이었습니다. 그리스도무라, 호민이여 그 나라, 기도, 이 날 다짐 기원이여 그 나라, 그리스도무라, JNP 가장 중요한 이루 puisqu'나는 행동 på다는 면백의 나라, 그리스도무라, 그리스도무라, 호민이여 그 나라, 그리스도무라 어두운 해산 한도에 당기해전 싸움터에 민중의 해방에 모아라 한 목숨 다쳐 온다도 농민들도 해약기 인자 그 누구도 주제의 전선으로 나서라 깃발 힘차게 국제정권의 첫 권력의 하선 대수의 숲 안에 맞서 역사의 가짐 속에 외치나니 해방이야 고마라 힘차게 친문하네 신세대 승리의 깃발 춤춘다 무랍처럼 인증이야 국제정권의 첫 권력에 맞서 국제정권의 첫 권력에 맞서 국제정권의 첫 권력에 맞서 고마라 힘차게 친문하네 신세대 승리의 깃발 춤춘다 모라처럼 인증이야 고마라 힘차게 친문하네 신세대 승리의 깃발 춤춘다 모락처럼 인중이야 모락처럼 인중이야